สวัสดีค่ะพี่น้อง เอาอีก เอื่อยมา มา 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 มานะคะ เก็บเห็ดอีกแล้วค่ะพี่น้องนะคะ มาอีกแล้ว มาอีกแล้วนะคะ อดบ่ได้เนาะค่ะเนาะ มาลองเบิ่ง แต่ว่าได้ สิบอกว่ามันก็เริ่มวายแล้วเนาะค่ะพี่น้องนะคะ แต่ว่าเฮาก็มากินบรรยากาศค่ะพี่น้อง มากินบรรยากาศเนาะค่ะเนาะนะคะ เป็นการมาเอาอากาศดีๆนะคะ แล้วก็เป็นการออกกำลังกายนำเนาะค่ะเนาะพี่น้องนะคะ เอา คือยังมืดอยู่ไอ้น้อย พื้นดินก็ยังมืดอยู่เนาะค่ะพี่น้องนะคะ เฮาเบิ่งไปเรื่อยๆเนาะค่ะ เดี๋ยวเฮาหาไปเรื่อยๆเนาะค่ะเนาะนะคะ เพิ่งเข้ามาค่ะนี่ เวลาก็ประมาณ 8 โมงเช้าค่ะ 8 โมงเช้า แต่ว่าอยู่ทางอังกฤษตอนนี้นะคะ อากาศเปลี่ยนแปลงหลาย ก็ยังมืดอยู่เนาะค่ะเนาะพี่น้อง เดี๋ยวเฮามาลุ้นกันเนาะค่ะมื้อนี้เนาะ ว่าสิเป็นจังใดเนาะค่ะเนาะ บ่เห็นหุงบ่เอื่อย ป่ายังมืดอยู่พี่น้อง โอ้ย น้องบ่เป็นหยังนะคะ เดี๋ยวไปนั่งกินบรรยากาศก่อนนะคะ รอให้แจ้ง มื้อนี้คนบ่หลายเด้อค่ะพี่น้องนะคะ เพราะว่าอาจจะเป็นเพราะว่าเห็ดก็เริ่มวายแล้วนะคะพี่น้องนะคะ แต่ว่าบ่เป็นหยังเนาะค่ะเนาะ เฮามากินบรรยากาศดีๆค่ะพี่น้อง ต้องบอกได้เลยว่าอากาศสดชื่นหลายหลายค่ะนะคะ เข้ามาในเวิ้งที่เฮาเก็บประจำค่ะนะคะ หม่องเฮาเก็บประจำนี่แหละค่ะ โอเคนะคะเนาะ มา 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 มาลุ้นกันอีกมื้อหนึ่งนะคะพี่น้อง ช่วงเห็ดวายนี่พี่น้องนะคะ เห็นดอกจังใดก็สิดีใจเนาะค่ะ ขอให้ได้เห็นเนาะค่ะพี่น้องนะคะ นี่เฒ่าถิ่มแล้วพี่น้องเอ้ยนะคะ นี่นะคะ เฒ่าๆเนาะค่ะพี่น้อง แป๊บนึงเอื้อย แป๊บนึง โอ้ย นี่ก็ดอกงามเอื้อย ดอกงาม เห็นดอกหนึ่งอยู่เอื้อย โอ้ย ดีใจ ดีใจ โอ้ย สามดอก สี่ดอก ห้าดอก ไอ้น้อย พี่น้อง โอ้ย ข้อยดีใจ ดีใจเด้อพี่น้อง นี่ดอกหนึ่งพี่น้อง มาดอกหนึ่ง บางแดง อ้าย งาม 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 เดี๋ยวสิเก็บเด้อพี่น้องเด้อ โอ้ย ดีใจ ดีใจ ดอกกำลังสวยเลยพี่น้อง นี่ดอกกำลังสวยนะคะนี่ โอ้ย จุ่มนี่ จุ่มนี่ มีห้าดอกพี่น้อง นี่ล่ะพี่น้อง โอเคอยู่พี่น้องนะคะ โอเค โอเค โอเคเลยเนาะค่ะพี่น้อง ว้าว ดอกนี้ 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 อันนี้เฮาคิดว่ามันอันนี้ อุ้ย ย่างมา ย่างมา พ้ออีกแล้วพี่น้อง นี่ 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 พี่น้อง โอ้ย นี่ นี่ ฮังผึ้งกำลังงามอยู่เนาะค่ะพี่น้อง นะคะ โอ้ย ตัวหนอน หยาดถิ่มอีกแล้ว โอ้ย เอาออก เอาออก เดี๋ยว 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 พี่น้อง ตายชิสปาด ปะ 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 พี่น้อง สะออนบ่ สะออนบ่ เบิ่งแหน่ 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 สองดอกนี่ เบิ่งแหน่พี่น้อง โอ้ สะออนคัก สะออนคักพี่น้อง เบิ่ง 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 โอ้ย เขาออกมาจากน้ำต้นหมอดนะคะ มันสิงามพี่น้อง งามหลาย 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 โอ้ย ข้อยสะออน สะออน ดีใจแฮง ดีใจแฮงพี่น้อง เบิ่งแหน่ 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 สุดยอด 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 พี่น้อง โอ้ย ดีใจ ความดีใจเนาะพี่น้อง ว่าจะดีใจเนาะพี่น้อง มักเนี่ย นี่ โอ้ย เนาะค่ะเนาะ นี่ นี่ช่วงเห็ดวายนี่ ถ้าเฮาได้จังซี่ เฮาสิบ่ดีใจจังใดพี่น้อง เบิ่งแหน่ โอ้ย อ่อนกำลังงาม มี นี่ล่ะ ดอกขนาดนี้ล่ะพี่น้องเอ้ย กำลังแซ่บ กำลังแซ่บเลยพี่น้อง สะออน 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 นี่ดอกงามพี่น้อง ดอกงามนะคะ โดนเจ้าถิ่นกินขาไปเนาะค่ะพี่น้องเนี่ย กำลังสวยอยู่นะคะ ดอกใหญ่หนางามเด้อค่ะเด้อ ตอนนี้ก็คือสิหาหมู่ยากค่ะ เห็ดเริ่มวายนะคะ ก็สิเหลือกระดอมกระแดมเนาะค่ะพี่น้อง พี่น้องนะคะ เห็นดอกงามค่ะพี่น้องนะคะ โอ้ยดีใจหลายนะคะ ตั้งสามดอกนะคะพี่น้องเด้อ ลุ้นลุ้นลุ้นพี่น้อง เบิ่งพี่น้องนะคะ ตาบ่เห็น ตาบ่ดีก็บ่เห็นเด้อพี่น้อง เบิ่งแหน่ เขาอยู่ใต้นะคะ ใต้ต้นเฟิร์นเลยค่ะ ใบเฟิร์นแห้งเลยพี่น้องนะคะ โอ้ยนะคะ ลุ้นลุ้นลุ้นแกงเลย ลุ้นแกงเด้อค่ะมื้อนี้นะคะ เพราะว่าเห็ดเริ่มวายแล้วพี่น้อง ปกติเขามาชั่วโมงหนึ่งไก่นี่แล้วนะคะ นี่เบิ่งนะคะ สภาพใบเขาล้มแล้วเนาะค่ะเนาะนะคะ ตาดี ตาดี หากินหมานก็จังสิเห็นนะพี่น้องบัดทีนี้ โอ้ย ดีใจพี่น้อง เห็นอีกแล้วดอกหนึ่ง เบิ่ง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 เด้อ สิกินได้บ่นี่พี่น้อง เบิ่งเบิ่ง โอ้ย โอเคอยู่ค่ะ โอเคอยู่ โอเคอยู่ โอเค ลาบค่ะ เอาไปลาบแล้วค่ะนี่ เอาไปลาบไปก้อยค่ะนะคะ ใส่ข้าวคั่วแซ่บๆค่ะพี่น้อง เอื้อย ข่อยสิได้แบ่งเอื้อยน้อยกินแล้วพี่น้อง ได้อยู่ดอก อิ่มสองคนแล้วพี่น้อง อิ่มสองคนแล้ว ลุ้นลุ้นลุ้น ตอนสมัยแต่ก่อนนะคะพี่น้อง มีสี่ห้าคนเนาะ กลุ่มเฮาก็สามคนเนาะ เอื้อยน้อยเนาะนะคะ ซุมอื่นนะคะ เจ้าบ่กล้ากินพี่น้อง แต่ว่าเฮากินนี่เพราะว่ามีเพื่อนนะคะ คนฮอลแลนด์เนาะเอื้อยเนาะ สาวฮอลแลนด์เนาะค่ะเนาะ ลาวอันเป็นคนแรกนะคะ ที่พามาเก็บนะคะ พาหมู่เพิ่นมาเก็บนะคะ เฮาก็เลยฮู้ว่าเห็ดเผิ่ง เห็ดเผิ่งนี่กินได้นะคะเนาะ นะคะ ก็มีไปให้ไผก็บ่กล้ากิน คนไทยบ่กล้ากินนะคะ ย้านเนาะค่ะเนาะ เขาเจ้าก็ย้าน แต่ว่าเฮาก็กินแต่เห็ดเฉพาะที่เพื่อนนั่นฮอลแลนด์เพิ่นนั่นแนะนำมาล่ะค่ะพี่น้องนะคะ แต่ตกมาปีนี้นะ โอ้ยพี่น้องเอ้ย คนกินได้กินแล้วก็ติดใจเนาะค่ะพี่น้องนะคะ ก็เลยหลายกว่าเห็ดเนาะค่ะ คนเนาะค่ะพี่น้อง